ครับ พี่น้องผม พุ้นล่ะครับ ตะเว็นขึ้นมาอยากสวยแหน่ ประมาณ 7 โมงกว่าแล้วเด้ บ่าวมีคิดว่า ครับพี่น้องผม สวัสดีครับ กับบ่าวมีและยูทูบช่องอีสานบ้านข้อยเองพี่น้องผม ง่ายๆ สบายๆ พามาอ้อยข้าว พามายามกับเบ็ด พามายามบ่วงดักหนูพี่น้อง พามาเก็บซากหนูว่าเฮาเวิร์กกับโฟกใส่มันถืกบ่ถืก ครบสูตร ไปลุยกันเลยพี่น้องผม กับไม้นี่ บักขนแดงหลายแท้ๆ ล่ะ บ่าวมีว่า บ่าวมีว่ามีฮอดอีเห็น แต่มันเฮาเอาบ่ได้ เฮาก็บ่เอาเนาะพี่น้องเนาะ เอา เตรียมเข้ามา เข้าถงบักใหญ่เหลือส่ำนี่ คิดเบิ่งเอาโลดไป นี่แนวอ้อย แต่ว่าบ่าวมีสิบ่ใส่ ไปลุยกันพี่น้องผม มันถือแนวอ้อยไปพร้อม อันนี้ไปพร้อมโลด เสียเวลาพี่น้องเอ้ย สวยมาแหน่ ตะเว็นมาแหน่ หิวข้าวนอนไห้อยู่ผู้เดียวบ่เป็นซาดเด้ กองแรกอยู่นี่ บ่าวมีสงสัยหากองเข้าเจ้าของบ่พ้อพี่น้อง ไอ้ประเด็นสำคัญคือหากองเข้าบ่พ้อนี่ล่ะ มันเข้าบ่ พอหากองเข้าบ่พ้อ มันก็ยากลำบากเนาะพี่น้องเนาะ โอ้ เป็นเสาปูน โอ้ย ก็ย้อนหนูมันลึงเด้อพี่น้องนี่ มันเป็นเสาปูนเด้นี่ นั่น โอ้ย ขั่วขาขั่วขาอยู่นี่ หนูน้อยคือหนูใหญ่เลย เอ้ย หนูน้อยกินเด้นี่ คันมีแนว เพิ่นว่า คันคือบ่ใส่แนวไอ้นี่ ก็ใส่ก็ดี มันถือยากพี่น้อง เทิงถือกล้องถือใดเฮาไปพี่น้องบาด โอ้ มันเป็นหลักปูนพี่น้อง แล้วคนก็ ไม้นี่บอกตรงว่าคนมาทำลายหลายน่ะแหม พุ้นกองเข้าบ่าวมี เขาเจ้ายิงแล้วกองเข้าบ่าวมีนี่ เห็นฮอยเขาไปเอาบ่นี่ นี่พี่น้องนี่ มุ่นๆ นี่ แต่กี้มันเป็นหกๆ เนาะครับเนาะ บาดนี้มันเป็นแปน เขาเจ้ายิงแล้วเขาเจ้าเขาไปเอาแล้ว บ่ปากัน บ่เป็นหยัง หมานไผหมานมัน ของหมู่นี่ แต่ว่าประเด็นสำคัญคือหม่องนี้นี่ มื้อคืนบ่าวมีพลาดคัก ตามที่ให้เห็นน่ะ หนูใหญ่ที่มันขั่วคากขั่วคาก ที่บ่าวมีลงไปคลิปแรกเด้อพี่น้องเด้อ ที่มันขั่วคากขั่วคาก บ่าวมีพลาดหม่อง เห็นตาแดงๆ บาดนี้กดอัดวิดีโอ ว่าสิมาสั้นโว้หาย บาดเห็นหนูทองขาวเข้าคือ บ่าวมีดึกหนูทองขาวว่าตัวนี้ดิ้นขั่วคากขั่วคากขั่วคากไปพุ้น บาดมันย้าน โคตรเสียดายเลยพี่น้อง นี่ล่ะความใจฮ้อนบ่าวมี บ่น่าเลย พุ้นน่ะก้อนขี้หนูใหญ่ เป็นคลอง เป็นคลองไปอยู่พี่น้อง ส่วน โอ้ นั่นฮู นั่นฮูอยู่พุ้น เอา บ่เป็นหยัง ส่วนหนูน้อยนี่ นี่เด้อครับเด้อนี่ โอ้ย พลาดคักบ่าวมี เรียกยิงหนูตัวนี้ เรียกยิงหนูตัวนี้ เอาไหมวะ พลาดคักพลาดเนี่ย เรียกยิงหนูทองขาวหน่อย โอ้ย พี่น้องเอ้ย โอ้ย เสียดายเด้พี่น้องผม บ่น่าเลย มันจังสิอยู่นี่ โอ้ย หนูใหญ่เข้าแหม บ่าวมีใจฮ้อนเกินไปพี่น้อง ขออภัยหลายๆ เอาใหม่ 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 มื้อแลงเอาใหม่ มันบ่ถืก มันบ่ตาย บ่เป็นหยัง โอ้ย บาดกัดหญ้าพวดๆ โชว์เฮาอีกเด้บาด เนี่ย มีแต่หนู มีแต่หนูพุกทั้งนั้นล่ะพี่น้องนี่ นี่แต่หนูพุกทั้งนั้นล่ะ อยู่ที่ว่ามันสิอยู่ให้เฮาเวิร์กกับพวกบ่อีกเรื่องหนึ่ง ขว้างก็จักไปไส เอ้า แปนโพดบ่ฮึ ไปพี่น้องผม ขั่วคากขั่วคากอยู่นี่อีก จังว่าบ่าวมีว่า เอ๊ะ ว่า เดี๋ยวไปนำเอาตัวที่สองให้ได้ ส่วนกองนี่มันเป็นแปลกๆ บ่าวมีจำกองเข้าบ่ได้ ที่สำคัญ อันนี้กองเก่าได้แล้ว มันเซาเข้าพี่น้องนี่ เขาต้องมาพี้บาดนี่ เนี่ย งงว่ากองเข้าเจ้าของอยู่ไสซั่นเด้ โอ้ย ตายเอ้ย ใส่แท้อยู่นี่ ตามหลักมีแนวดีเข้าไปนั่นล่ะวะดี โอ้ พี่น้อง โอ้ย กองเข้ามุนอุ้ยปุ้ย เอา ไอ้นี่แหละ หนูใหญ่พร้อมพี่น้องนี่ การันตีหนูใหญ่พร้อม อันนี้เซาอ้อยแล้ว เพราะว่าหยัง มันจ่อโพด ไปยามบ่วงเฮาพี่น้องบาดนี้ บ่าวมีหาวใส่ภาวนาให้ถืก สาธุ ปกติต้องห่างไปนี่เด้นี่ นี่มันเป็นคลองแล่นไปนี่ เราค่อยห่างไว้ใส่อะ คันค่อยบ่ห่างไว้นี่ เอา เฮ้ย หลงหม่องบ่วง เดี๋ยว โอ้ย พุ้น เอา ข้อยคือห่างไว้ไกลแท้พี่น้อง ห่างไกลโพดเด้นี่ นี่หนทาง นั่นรถคนมา บ่ถืกพี่น้อง บ่ถืก โอ้ย มาห่างไกลโพดเด้อนี่นะ เดี๋ยว พลาดแล้ว พลาดแล้ว เอามา นี่ก็บ่ถืกพี่น้องผม โอ้ย เอา ไป ฟังไหม โอ้ ขออภัยนะครับเด้อ ต้องไอ้นี่ เอาบ่วงก่อน โอ้ยเนาะ ห่างไปนี่เลยพี่น้อง นี่มันมาสิรอดอยู่นี่ นี่ นี่พี่น้องผมนี่ เอา แจ๋ว ไป ส่งกะเหียดัก บ่าวมีหลงกองเขาหม่องหนึ่งอยู่นี่แหละพี่น้องนี่ เหลียวไปกองเขากูอยู่ซ้าย ว่าซั่น บัดไหนแท้ มันอยู่พี้ พุ้นน่ะ มุ่นอุ้ยปุ้ยอยู่ พลาดคักบ่าวมี นี่ฮังมันนี่ เฮาก็เห็นอยู่แล้วแม่นบ่ครับ นี่ฮังมัน มันหนูใหญ่ครับ อยู่นี่หนูใหญ่ นี่ฮัง พุ้นน่ะบาดนี่ มันกิน มันเขี่ยไปกิน ว่ามีก็อ้อยไปแต่นี่แล้วนี่ เบิ่งก่อนฉี่ติละพุ้น ก่อนฉี่ พลาด เดี๋ยวบ่เห็นกองเขา เงือดเจ้าของได้ คันพี่น้องเห็นร่องรอยอย่างที่พี่น้องสิตกใจ หนูกัดล้วนๆ พี่น้อง บาดเบิ่งน้องนุ่งเขาอ้อย มันก็ยังหน้ามึนมากินพี่น้อง เอานี่ ขนาดแปนปานนี่ เอานี่ นี่ฉี่หนูใหม่ๆ เลยนี่ ว่ามีงงหนูตัวนี้แฮง มันมาได้จังได๋วะ เดี๋ยว เดี๋ยว โอ้ย ตาย เขาก็เต็มอยู่ตัวนี่ นี่ เขาใหม่ๆ เลย เอา กับเหล็กบ่าวมีเด้บาดนี่ โอ้ย โอ้ยเนาะ เอาแป๊บหนึ่ง เดี๋ยวไปยามกับเหล็กเฮาพี่น้องเที่ยวมาน มันเป็นเคาะกองเขาเก่าเขานั่นล่ะ โอ้ย มดแดงเขาพี่น้อง มดแดงเขา หนูเขาอยู่มันก็บ่กล้าเข้าปานใด โอ้ ปลาหมึกนี่บ่ผ่านตัวนี่ เอาไหม เอาไหมสั่น ถิ่มไว้นี่ละ คันมดแดงเข้าแล้วมันยากพี่น้องผม บ่าวมีว่าแม่นเทื่อบักขนแดงมันมาเข้า ก็สิว่าเฮ็ดจังซี่ เอา พยายามอย่าว่าเด้อพี่น้องเด้อ พยายามก็ได้ เอา เดี๋ยวรอเดี๋ยวอ้อยมันไปสั่นละ ไปเบิ่งเฮาสั่นโว้ไว้ เล็กน้อยมื้อนี้มันมีดฟันมันถางออกมาเลยเด้อ ไปนำบ่ถืกเลยบ่าวมี โอ้ อันนี้ขวดมื้อคืนนี่พี่น้อง นี่ อันนี้ขวดมื้อคืนนี่ ไป ไป จักสิห่างคลองได้ เป็นร้อยคลอง ใหญ่อยู่ เอ้า เอา บ่าวมีบ่ได้ห้างบ่วงนี่บ่พี่น้องผม โอ้ย มีแต่กับเหล็ก โอ้ มีบ่วงหลังหนึ่ง เอากับเหล็กอยู่ไสบาดนี่ เบิ่งบ่วง เบิ่งบ่วง บ่วงบ่ถืกบ่โดนเนาะพี่น้องเนาะ บ่วงบ่ถืกบ่โดน แต่ว่ากับเหล็กล่ะ กับเหล็กเฮาล่ะพี่น้อง โอ้ เหมือนเดิมคือเก่า มดแดงจ่อแบบนี้นี่ โอกาสเข้ายากพี่น้อง ว่ามันหนูขนแดงสิ เอา บ่เป็นหยัง จั่งเปลี่ยนมื้อหลัง เอาไว้นี่ ไป ไปห้างบักขนแดงเฮา แล้วก็กลับไปเบิ่งหมายสุดท้ายเอาหนู อยู่ไสมันสิไปไสได้แน่อยู่ ไปไสอีก ไปไสคลอง งงจัด งงจัดพี่น้อง บุ้ย มีแต่ฮอยหนูขวดใหม่ๆ พี่น้องเอ้ย บ่อย่าพลาด โอ้ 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 มานี่ แล่นมานี่ มานี่ แล่นมานี่ นะ ขวดใหม่ๆ อยู่นะ เรื่องสำคัญคือเฮาต้องหาคลอง เอา สิห้างนี่พี่น้อง วัดกันเลย อ่ะ เรียบร้อย ขอบคุณทุกไลค์ ทุกซับ ทุกการติดการตาม เอา ลืมบ่ได้พี่น้องผม คันสิอ้อยนี่ มันเบิดเข้าประมาณ 5 สอบบ่อยู่พี่น้อง บ่าวมีต้องขออภัย พุ้นน่ะ มีแต่คลองหนู เอาไว้จั่งซี้ละก่อน โอ้ บาดนี้เข้าก็เบิด สิไปอ้อยพุ้นก็บ่ได้ บ่เป็นหยัง อ้อยแต่แถวนี้ล่ะ แล้วก็ย่างยิงกองเก่าเอา ตัวนี้ถิ่มไว้นี้ มื้อนี้ตัวฮอยเก่าเขาใส่เป็นจั่งใด๋นี่ เขาอ้อยเขา โอ้ย มันเปลี่ยนโพด มึงเนี่ย มา ว่าสิได้อำลาพาจากพี่น้อง บ่ได้อำลาพาจากดอก ได้ตัวหนึ่งแล้ว ว่ามันบ่ถืกจริงๆ บ่าวมีใหญ่ฮู้ว่าถืกบ่ถืกซื่อๆ อยู่บ่อยู่ซื่อๆ ส่วนอันนี้เด้ โอ้ย อยู่พี่น้องผม อยู่พุ้น เห็นบ่ครับ เห็นบ่ครับ อยู่เด้อครับเด้อ นั่น อยู่ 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 นี่กองเข้าเฮา เดี๋ยวอ้อยไปอีก เอาจั่งใด๋ดี นี่ละ ว่ามันสิ นี่บ่ได้ หนูน้อยตัวนี้ โอ้ย ตาย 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 โอ้ย แม่นโพด โอ้ ตาย เอา เดี๋ยวบ่าวมีอ้อยไปขอบคุณทุกไลค์ ทุกซับ ทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านก็เอง ฝากติดฝากตาม ฝากไลค์ ฝากแชร์ เบิ่งโฆษณาได้เด้อพี่น้องเด้อ เลยตนบ่าวมีเนี่ย เอา ลุย ต่อไปสิอ้อยไปอีก แสดงว่ามีหนูน้อย ต้องมีหนูใหญ่ หมายนี่ ขอบคุณครับ สวัสดีครับ ตามหนู